ދަ މޯލްޑިވިއަން ޕޮޑްކާސްޓް. ކީކޭ؟ ދަ މޯލްޑިވިއަން ޕޮޑްކާސްޓް. އޭ ޖިނާ، ކޮންކަމެއްތީ؟ އޭ؟ ކޮންކަމެކޭ ތީ؟ ސްޓޫޑިއޯ އަލީތަ؟ އޭ، ހާދަ ޒަމާންކޮށްފޭ އަލީ މި ފެނުނީ. ޚަބަރެއްވެސް ނުވަމެއްނު މިހާރު. އޭ؟ އެހެންދޯ ވާނީ ޖިނާ. އޭ، އަލީ މިތާ ކީއްތި ކުރަނީ އަނެއްކާ؟ އަހަރެން ދެން މިހެން ދަމުން ރައްޓެއްސެއް ބުނެގެން ވަދެލީ ދެން. ޖިނާ މިތާ އިންދަ ފެނުނީމަ ދެން އަނެއްކާ ސްޓޫޑިއޯ އެތެރޭގަ އަނެއްކާ ފިލްމެއް އެއްޗެއް ކުޅެންތަ ނޫނީ ޝޯއަކަށް އަރަން ފެށީ؟ މީ ރައްޓެއްސަކު ބުނެގެން މަވެސް މިތަނަށް މިއައީ ޕޮޑްކާސްޓް ރެކޯޑް ކުރަންށޭ ބުނީމަ ދޯ. ދެން ޕޮޑްކާސްޓެކޭ ބުނީމަ އަންނާނެތާ ދޯ. މިހާރު އެއްޗަކީ ޕޮޑްކާސްޓްތާ ދޯ. އާދެ. އޭރު ދެން ކަމަކު ދާކަށްނެ މިތާ ތިން ހަތަރު ކެމެރާ އަޅުވާފަ ހެސް ކިޔާފަ ލައިޓު ޖަހާފަ މިތާގަ އަހަރެން ބައިންދާ މިހާރު ވަރަށް އިރުވެއްޖެ މިތާ މިހިން އިންނަތާ ދޯ. މިހާރު ހޫނުވެގެން ދާހިއްލާ ފޯވެފަ މިހާރު މި އިންނަނީ. ދެން އެކަމަކު ދެން. މި އަދި ފްލަޑް ލައިޓެއް ޖަހާ މި ސްޓޫޑިއޯގަ ބޭނުން ކުރޭތަ ފްލަޑް ލައިޓު؟ ދެން ޕްރޮޑިއުސަރު އެ ދިޔަ ގޮތަށް އޭނަ ނޭނގެ ވީތަނެއްވެސް. ޕޮޑްކާސްޓުގަ ކީއްކުރާ ކެމެރާއެއް ދެން އެކަމު؟ މައިކެއް އެކަންޏެއްނު އެއަށް ބޭނުންވާނެ. އަސްލު އާ މައިކަކުން ފުއްދާލެވޭނެ ދޯ؟ މި ހުރިހާ ކެމެރާއަކާ މި ހުރިހާ އެއްޗިއްސެއް ބޭނުމެއް ނުވާނެ ދޯ؟ ދެން ޖިނާ މިހެން ކެމެރާތަކާ އެއްޗެހި އަޅާގެން އިނީމަ އަހަރެންނަށް މި ހީވީ ދެން އަނެއްކާ އަނެއް ޓީވީ އާއްމުކޮށް ދެން އަހަރުންނަށް ފެނިފަ ހުރީ ވަރަށް ވަރުގަދަ ޝޯތަކުން ވިޔަ. އެހެންވީމަ އަނެއްކާ އެއީ ދެން ވަރަށް ކުރިން ދޯ މިހާރު. އޭގަ ފަހުން ކިހާ ދުވަހެއް؟ މިހާރު އޭގަ ފަހުން ދައުރަކާ ބައި ހިނގައްޖެ. އޭ، މީހުން އަލީ މިތާ ކީއްތަ ތި ކުރަނީ؟ ދެން އަހަރެން ވެސް ރައްޓެއްސަކު ބުނެގެން މި އައީ ދެން. އަނެއްކާ އަލީގެ ޕޮޑްކާސްޓެއްތަ މީ؟ ނޫނޭ، ނޫނޭ، އަހަރެންގެ ޕޮޑްކާސްޓެއް ނޫން ދެން. އަލީތަ ތި ޕްރޮޑިއުސަރަކީ އަނެއްކާ؟ ނޫނޭ، ނޫނެކޭ، ނޫނެކޭ، ނޫނެކޭ. އަހަރެން ކައިރީ ބުނީ މިތާ އެބައޮތޭ ކަމެއް. ދެން އަހަރެންނަށް ވެސް ދެން ތި ޕްރޮޑިއުސަރެއް ތީ. އެކަކު ހަމަ ތި އުޅެނީ ދެމީހުންނަށް ވެސް ގުޅާގެން. ދެން އެންމެ ފަހުން މަރަށް ހީވަނީ އަހަރެން ދެމީހުން އަރުވަން ކަންނޭނގެ މި އުޅެނީ. އެ ވާހަކަ ސަޅަ ބުނެލީމަ ދޯ އެނގޭނީ. މިތާގަ ތިން ހަތަރު ގަޑިއިރު ވަންދެން ބައިންދާގެން އަނޑޭ މި ދާހިއްލާ ފޯވަންދެން މި ޕޮޑްކާސްޓު ހަދާ ގޮތްތަ މި؟ ދުރުދުރުން ދެން ޖެއްސުމަށް މި ވައްތަރަށް ކީއްކުރަންތަ އުޅެނީ؟ ކިޔާމަ ތިމާ ބުނަން ވީނު ކަލޭމެން ދެމީހުން އަރަން އަންނާރޭ. އާ، ދޯ. ފަސޭހަ ވާން އެއްކަމެއް ދޯ. އޭ، ދެން ތިޔަ ނޫން އަދި މިހާރު މި ދެން އަހަރުން ކުރިއަށް ގެންދަމާ. އަހަރުން ކުރިއަށް ގެންދާނެ. ނިމުނީނު މިއޮތީ. އަދި ކިހިނެއްތަ މިހާރު؟ ދެން މިއޮތް ދަނީނުން ދެން. ހަމަ ދުނިޔެއިން ދުވަހެއް، އުމުރުން ދުވަހެއް ދަމުންނެއްނު މިދަނީ. އަދި މާސްކު އަޅާނެ ތިން ދޯ. ދެން މިހާރު މި ކޮރޯނާއޭ މި މުޅި އަހަރުގަ މިއޮތީ ކޮރޯނާއޭ. އަހަރު މުޅިން ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް މިދިޔައީ ދޯ ދެން. އޭ، މިހާ ގިނަ ދުވަސް ވީމަ އަނެއްހެން ނެތްދޯ އަނެއް ސައެއް އެއްޗެއްވެސް. ދެން މިތަނުން ހިނގާ ކޮފީއެއް ލިބޭތޯ ޕްރޮޑިއުސަރަށް ގުޅަންވީ. ޕްރޮޑިއުސަރު ނުވާނެ އެއްކަމެއްވެސް. ޕްރޮޑިއުސަރު ފުރަތަމަ ބައިސްކަލް ނުވޭ ކައިރި އެއްޗެއް ބުނެވޭނެ. އޭ ދެން އެކަމު ޖިނާ ދެން ޕޮޑްކާސްޓެކޭ ބުނީމަ މި ހަމަ ހިތަށް އެރީ ޖިނާ ދެން މިހާ ދުވަސްކޮށް ތިބުނީ 7 އަހަރޭ. 7 އަހަރު ފަހުން ދެން ދައުރަކާ ބައި. ދައުރަކާ ބައި. ދައުރަކާ ބައި ފަހުން ދެން ތީ އަނެއްކާ މިކަހަލަ ކަމެއްގަ ތިއުޅެނީ ތަނަކަށް ކުރިމަތިލާންވީ ތަނެއް. ކާކު؟ ދެން އިންތިހާބުތަކާ އެއްޗެހި އެބަ އޮތްތާ ދެން އެހެންވީމަ ދެން އާއްމު ކާކު ކުރިމަތިލަން؟ ޖިނާ. އައްޔެ އިނގޭނެ މަމި އެއްވެސް ހާލަތެއްގަ ސިޔާސީ ކަންކަމަށް އެއްވެސް ކަހަލަ ޝައުގުވެރިކަމެއް ހުންނަ މީހެއް ނޫންކަން. އެކަހަލަ އެއްވެސް އުއްމީދެއް ކޮށްގެން ހުންނަ މީހެއް ނޫން މަށަކީ. އެ އުއްމީދުތައް އައްޔެ ތިހެން ބުނީމަ ވެސް ދެން ވަރަށް ހައިރާން ވެސް ވެއްޖެ ދޯ މިއޮން ހުރިހާ ޒަމާން ވަންދެން އަދި ދޯ ދެން މިހެން އެއްކޮށް މިހެން ގާތްކޮށް އުޅެ އުޅެފަ. އުހުން ދެން ތިހިން ތި ބުނަނީ. މިހާރު ތި ވަރަށް ބޮޑު ތުހުމަތެއް ތި ކުރެވެނީ ދޯ މިހާރު ވެސް. އެހެނެއް ނޫން، ތުހުމަތެއް ނޫން. ދެން މި އަނެއްކާ ތުހުމަތެއް ވެއްޖިއްޔާ ޖެހޭނެ މިކަން ސާބިތުކޮށްދޭން. ތުހުމަތެއް ނޫން މި ކުރަނީ. މިހާރު ދެން އާއްމު ގޮތެއްގަ އަހަރެމެން ތެރޭގަ މި ފެންނަނީ ދެ ދުވަހަކު މިހެން ޓީވީން ފެނިލާ ނޫނިޔާ ނޫސްވެރިކަމެއް ކޮށްލާ ހަދާ ގޮތަށް ކޮންމެސް އެހެން ދާއިރާއަކަށް ސިޔާސީ ދާއިރާއެއް ވިޔަފާރިއެއް މިކަހަލަ ގޮތަކަށް ދަނީ. ތީ އަސްލު ހަމަ ކަންތައް ވާގޮތް. އެހެންވީމަ ދެން އަހަރުމެންނާއެކީގަ މީގަ 7 އަހަރު 10 އަހަރު ނޫސްވެރިކަން ކުރި ކުދިން މިހާރު ހުސް ސިޔާސީ މަގާމްތަކުގެ މީހުން އެތިބޭނެ. އެހެންނު؟ އާ، ޖިނާ ދެން ތީ ރަނގަޅު ވާހަކައެއް. ދެން ނޫސްވެރިން އެބަހުރި ދޯ މި ގައުމުގަ ވަރަށް ވަރުގަދަ މަގާމްތަކަށް ވެސް ގޮއްސަ ހަމަ ވަޒީރު ފެންވަރުގަ ނޫނިޔާ ރައީސުން ފެންވަރުގަ ވެސް ހަމަ ނޫސްވެރިކަން ކޮށްފަ ތިބި ބޭފުޅުން އެބަ ތިބި އެ މަގާމްތައް ވެސް އަދާކޮށްފަ. އަނެއް މި ބައެއް ޕްރޮޑިއުސަރުން ވެސް އެބަހުރި ވަރަށް އުސް ފަންތިތަކަށް ގޮއްސަ ދޯ. ޕްރޮޑިއުސަރުން އެބަހުރި ނޫންތޯ ހަމަ ވަލީއުލް އަމްރު ކަމަށް ވެސް އަރާ. އެހެން ކިޔާތީ އަޑު އިވޭ ދެން ދޯ. ދެން އެހެންވީމަ ވަރަށް މުސްތަގުބަލު އޮތް ދާއިރާއެއްކަމަށް މި ބަލަނީ މި ދާއިރާ މި. އެހެންވީމަ އަލީއަށްވެސް އޮވެއްތާ އެ ޗާންސް ދޯ؟ ދެން އެހެންކަމަށް ދޯ ބަލާނީ މި ދާއިރާ ގުޅޭ އެންމެންނަށް ވެސް. އަލީ ވެރިކަމަށް އަރަން ތި އުޅެނީ ދޯ؟ ނޫން، ނޫން، ނޫން. އެއީ ދޯ އަލީގެ އުއްމީދަކީ. މިހާރު އެވަރު ކަމެއް ދެން ކުރެވޭ ފެންވަރުތައް އަހަރުން. އެ ފެންވަރު އޮވެގެން ވާކަމެއްތޭ. އެ ދެން ބަޔަކު ލީމަ ކުރަންވީ ވިޔަ ދޯ. މާ ބޮޑަށް ކަންކަމެއް ނޫން، މާ ބޮޑަށް އައްޔަމެން ތި ކަންކަމާ ބޮޑަށް ވިސްނާ ހާސްވަނީ އޭތި. މާ ބޮޑަށް ވިސްނާ އެއްޗެއް ނޫން. އެ ކަން ވާންވީމަ ވާނެ. އެ އަންނާނެ ހިނދުކޮޅެއް، ހިނދުކޮޅު ތެރޭ އެ ކަން ވާނެ. އެއީ ވިސްނަން ޖެހޭ ގޮތެއް. ތިންކް ޕޮޒިޓިވް އައްޔަ. ތިންކް ޕޮޒިޓިވް. ދެން ތިއެއްނޫނޭ. އެބައޮތެއްނު މި ދެން އިންތިހާބުގެ ވާހަކަތަކާ މި ވާހަކަތައް ދެއްކުނީމަ މި ވަރަށް ފަހުން މި އިންތިހާބު ވީނު ނޫސްވެރިންގެ ކައުންސިލް ވެސް. ނޫސްވެރިންގެ ކައުންސިލުގެ މިހާރު އެބަ ތިއްބޭ ތިން ހަތަރު އަނެއް ރައްޓެހި ކުދިން ވެސް ހޮވިފަ. އެހެން އެމީހުން އަތުން ސައި ހޯދުން ދެން މިހާރު އެންމެ މައިގަނޑު ކަމަކަށް މިއޮތީ އިނގޭ. ދެން ސައިވެސް ހޯދަން ޖެހޭ އެބަ. ދެން އެކަމް ނޫސްވެރިންގެ ކައުންސިލް ހޮވޭއިރުގަ މިހާރު މި ރާއްޖޭގަ އޮވޭތަ 200 ވަރަކަށް މީޑިއާ؟ ކީއްވެ ތިހެން ތިއެހީ؟ ދެން މި ވޯޓުލާން ދިޔަ އެހާކަން ހާވަރު. އެހެންވީމަ ދެން އަހާ 200 މީޑިއާ؟ 200 ވަރަކަށް މީޑިއާ. 200 މީހުން. 200 މީޑިއާގެ ފަރާތުން ވޯޓު ދީ. ދެން އޭގަ ޕްރޮކްސީ ހިފައިންނާ މިހާރު އެކަކު ގޮއްސަ މި 50އަކަށް މީޑިއާ ނޫނީ 80 ވަރަކަށް މީޑިއާގެ ފަރާތުން ވެސް ވޯޓު ދެވޭ ގޮތަށް މި އޮންނަނީ. ޕްރޮކްސީ ވަރަށް މޮޅު ގޮތެއް. ހިނގާ ދެން އަންނަ ރިޔާސީ އިންތިހާބުގަސް ތިހެން ވޯޓު ލާން. ޕްރޮކްސީއަށް. އާ، ޕްރޮކްސީއަށް. އޭރު މިސާލަކަށް އައްޔަ ދާނީ މުޅި އަނެއް ހާދާލުގަ ވޯޓު ހިފާ އައްޔަ ދާނީ. އައްޔަ ބޭނުންވާ ގޮތަށް އަނެއް މި ވޯޓު ލާނީ ހާދާލުގެ ފަރާތުން. ނިމުނީނު. ޕްރޮކްސީ ވޯޓު ނިމުނީ. ދެން މާ ބޮޑަށް ކިއު ޖެހިގެން މި ފިންގަ ޕްރިންޓު ޖަހައިގެން އެހެން އޮންނަ ކަންކަމެއް ނޫން. މި އެމެރިކާގަ އޮންނަ ކަހަލަ ގޮތަކަށް އެހެންނެއްވެސް ނޫން ދޯ؟ އެހެންނެއްވެސް ނޫން. އެ މުޅިން އާދަޔާ ހިލާފު އެއްގޮތަށް ދޯ މި ނޫސްވެރިންގެ ކައުންސިލްގަ ވޯޓު މި އޮންނަނީ ދޯ؟ އެންމެ މީހަކަށް 80 ގަނޑު ވޯޓު. ދެން މިކަހަލަ ކަން. އެކަމަކު 200 މީޑިއާ ވީމަ ހާދަ ބައިވަރެކޭ ދޯ؟ އެ ކޮންމެ 2000 މީހަކަށް ނޫހެއް ނޫން. ދެން އެހާ ކަހަލަ ގޮތަކަށް ދޯ ދެމަފިރިޔަކު ނޫހެއް ކަންނޭނގެ މި ކަހަލަ ގޮތަކަށް. ދެން އެހެންވީމަ ޖިނާ މި ނޫސްވެރިންގެ ކައުންސިލަށް ހޮވުނު މީހުންނަށް މަރުހަބާ ކިޔާލަން ވާނެ. އެތާގަ ތިބި ރައްޓެހި ކުދިންނަށް ދޯ؟ ރައްޓެހި ކުދިންނަށް މަރުހަބާ ކިޔާލާފަ. ވަރަށް ހެޔޮއެދުން އިނގޭ އަނެއްހެން ދެން. އެހެންވީމަ އެމީހުންނަށް މަރުހަބާ ކިޔާލާފަ ދެން އަންނާނީ ދޯ؟ އޯކޭ. ޓޭކް 5، އެކްޝަން. މިހާރު ދެން ޕްރޮޑިއުސަރު ނެތީމަ އަހަރުމެން އަމިއްލައަށް މިކަހަލަ ކަންކަން ވެސް މި ކުރަނީ ދޯ. ދެން އައްޔަ ކޮބާ؟ އެހެން އޮންނާނެ ދޯ. ދެން ޕްރޮޑިއުސަރޭ ބުނީމަ އެބައޮތޭ ޕްރޮޑިއުސަރުގެ ވާހަކަގަނޑެއް. އެއީ؟ ޕްރޮޑިއުސަރު ގޮވާ މިދިޔައިނު އިހަށް މި ޓޭކްއަވޭ ނަގަން. އޭ އައްޔަޔާ ޕްރޮޑިއުސަރ އެހެން ރައްޓެއްސޭ ދޯ. މިހާރު ރައްޓެއްސިވީމަ މި ބުނީނު ޕްރޮޑިއުސަރޭ އަހަރެން މިތަނަށް ގެނައީ ވެސް ދެން އެހެންވީމަ. ކޮންތާކަށޯ ދިޔައީ؟ މި ދިޔައީ މިތާ ކާނިވާ ކައިރީގަ އިންނަ ތަނަކަށް ޓޭކްއަވޭ ނަގަން. ކީއްކުރާ ޓޭކްއަވޭ؟ ޓޭކްއަވޭ ދެން ގޭޓް ފާސް ދޯ. ކާކުގެ؟ ޕްރޮޑިއުސަރުގެ. އޯ، ޕްރޮޑިއުސަރު މި ޖެހެނީ ޓޭކްއަވޭ ހިފައިގެން ގެޔަށް ދާން. ކޮންމެ ރެޔަކު މި ދާން ޖެހެނީ ގެޔަށް ވަންނަން މި ޓޭކްއަވޭ ތަނަކުން ނަގައިގެން ކޮންމެސް ކާއެއްޗެހެން. ދެން އެދުވަހު އެރޭ ގެންދިޔަ ކޮއްތުރޮށި. ކޮއްތުރޮއްޓެއް؟ އާ، ކޮއްތުރޮށި ކާލީ އެރޭ. އާ، އޯކޭ، އޯކޭ. ކިހިނެކޯ ދެން މި ވީ؟ ދެން މި ރެޑީ ވަންދެން، ކޮއްތުރޮށި ރެޑީ ވަންދެން ބޭރުގަ ތިއްބަ އައިސް ޒުވާން ދެތިން ސޮރެއް. އައިސް ބުނެފި ފެރީއަކަށް އަރާލަން، މިތަނުން ފެރީއަށް އަރާލަން ވެގެން އަނެއް 10 ވަރަކަށް ރުފިޔާ އެބައިން ހެއްޔޯ ދެވެން. ހޯ، ކާކު ކައިރީ މި އެހީ؟ ދެން އަހަރުން ދެމީހުން ތިއްބަ ދެމީހުން ކައިރީގަ މި އެހީ. ދެން އެހީމަ، ދެން އަހަރުން ބުނެފިން ދެން މި ވަގުތު ލާރި ނަގާފަކާ ނެތޭ ދޯ. ދެން އެހެންތާ ވާނީ މި ކާޑުން ކަނޑާ ޒަމާން ވިޔަ. އެކަމު ފެރީއެއް ހުރޭތަ 10 ރުފިޔާ ދެވޭ ފެރީ؟ އާ. އެއް؟ މަށަށް ހީވަނީ ތި ކޮޗިން ފެރީއެއް. ކޮޗިން ފެރީން 10 ރުފިޔާ ދެވޭތަ؟ ޔޯ، ދެން 10 ރުފިޔާ ދެން ކޮޗިން ފެރީ ދެން ދޯ އެ. ކޮޗިން ފެރީތަ މިހާރު އެއްޗަކީ؟ ދެން ޔަގީނުން ވެސް ހުޅުމާލެއަކަށް ނުދެވޭނެ 10 ރުފިޔާއަކަށް. ދެވޭނެތަ؟ އޭ، މާ ވަރަށް ޒަމާންވެއްޖެ އަސްލު އަނެއް ފެރީއަކަށް ނާރާ. އެކަމަކު މަށަށް ހީވަނީ ތި ވާހަކަތަކާ އެއްޗެހި ތި އައިގޮތުން ތި ސީދާ ހަމަ އަނެއް ކޮޗިން ފެރީއަށް ޓާގެޓު ޖަހަން އައި ބައެއް. އެމީހުން އުޅެނީ ކޮންމެސް އެއްޗެކޭ ކިޔާ ލާރިކޮޅެއް ހޯދައިގެން ފެރީއެއް އަރާ އިންޑިޔާއަށް ދާން. މިހާރު އެއީ ތި ވާގޮތަކީ. އެކަމު ކޮޗިން ފެރީ އެއީ މީ އަނެއް މުދާ އުފުލާ އެއްޗެއް ނޫން. ފެރީއެއް ނޫން އެ ކިޔަނީ، ފެރީގަ މީހުން އުފުލާނެތަ؟ އެ މައްސަލައެއް ނޫނޭ. މާއްޔަ މާ ބޮޑަށް ކަންކަމާ ހާސްވަނީ. ދެން ތިއެއް ނޫނޭ އަދި ތި ޖެހިގެން އައި ދުވަހު އަނެއްކާ. އިނގޭ؟ ޖެހިގެން އައި ދުވަހު ވެސް ހަމަ އެއްކަ ގޭޓް ޕާސް ނަގަން ވެގެން މިފަހަރު މިދިޔަ ސޯސަންމަގު އިން ތަނަކަށް. އަނެއް ޓޭކްއަވޭ ނަގަން. ޓޭކްއަވޭ ނަގަން. ގޮއްސަ މަޑުކޮށްލައިގެން ތިއްބަ އައިސް. އެ އަންހެނުންނަށް ގެންދާ އެއްޗެކޭ ދޯ އެހެންވީ. އެއީ އަންހެނުންނަށް އެއީ. ގޭޓް ޕާސް ރޮމޭންޓިކް ސޮރެކޭ ދޯ. މިހާރު ގޭޓް ޕާސް ހިފައިގެންތަ ގެޔަށް ވަދެވޭނީ ގޮސް. އެހެންނޫނިއްޔާ ކިހިނެއް ވާނީ؟ އަނެއްކާ އަހަރުމެންނަށް އޭނަ ކަންތައް ބަލަން ދޯ. ރޭގަނޑު ދަންވަރު ހޭލާ ދޯ. ރޮމޭންޓިކް ސޮރެކޭ ޕްރޮޑިއުސަރަކީ ދޯ. ވަރަށް ރޮމޭންޓިކް ސޮރެއް. އެރޭ ކިހިނެކޭ މިވީ؟ މީނަ ދެން ގޮވައިގެން ގޮސް އެތަނަށް ވަންތަނާ މީނަ ދެން އެއްޗެހި ނަގަންދެން މަ މި ހުންނަނީ ފަހަތުގަ ދޯ. ހުއްޓާ އައިސް މި ޅަވަރުގެ ސޮރެއް އިނގޭ. އައިސް އައިރު އަނެއްކާ ހުންނަނީ ވެސް މި ޖޯކަރެއްހެން. މި ބޯ ހުންނަނީ އޮރެންޖު ކުލަ ކަންނޭ ޖައްސާލާފަ ވެސް. ދެން މި ބެޓްމޭން ގުޅޭ ޖޯކާ ތަ އަނެއްކާ؟ އޭގަ ހުންނަ އޮރެންޖު ކުލަ ދޯ؟ ގާތްގަނޑަކަށް ތީ ކަންނޭނގެ ތި ވާގޮތް. އެކަހަލަ ގޮތަކަށް ދެން މާ އެކަހަލަ ވައްތަރެއް ވެސް ޖެއްސި މޫނު މައްޗަށް. އެހެންތަ؟ އޯކޭ، އޯކޭ. ދެން މީނަ ކޮތަޅަކާ އެއްޗެހި ހިފައިގެން ހަމަ އައީ އިނގޭ. އައިސް މަޑުކޮށްލާ އަހައިފި. އޭ ލަންކާ މީހެއް. މަ ބުނޭ ނޫން ލަންކާ މީހެއް ނޫނޭ. އެ ކީއްވެ ލަންކާ މީހެކޭ އެހީ؟ މިހާރު ލަންކާގެ އަނެއް ކާއެއްޗެހި ވިއްކާ ތަނެކޭ. އޯ، އަންހެނުންނަށް މީރީ ލަންކާ ދޯ؟ އޯކޭ، އޯކޭ. ޕްރޮޑިއުސަރުގެ ކަންތައްތައް މިހެންތާ. އޯކޭ، އޯކޭ، މައްސަލައެއް ނެތް، މައްސަލައެއް ނެތް. ދެން މި ގޮދާ ބުނެފި، މިހެން ބުނީމަ މަ މި ބުނީ ދެން ލަންކާ މީހެއް ނޫނޭ ދޯ. ހަމަ ދިވެއްސެކޭ. ބުނެ، އޭ، މިތަނުން ކުކުޅު ފައިން ނަގާލަދެވިދާނެ ހެއްޔޯ؟ އިނގޭ. ދެން އެ އަހަރެން މީ ދެން އެއްޗެހިތަކެއް ކާއެއްޗެހި ވިޔަ ހިފައިގެން އައީ ދޯ. އެ ކޯޗެއް ހެއްޔޭ ދޯ؟ އަތުގަ ހުރި. ކާކު ކައިރި މީހެއް؟ އެ ސޮރު ކައިރީ. އެ ބުނާ ސޮރު ކައިރީ. އެ ސޮރު އަތުގަ މިއޮތީ އަދި ކާއެއްޗެހި. ކާއެއްޗެހި އަޅާފަ ހުރި ކޮތަޅެއް ހުރި. ދެން އަހާލީމަ ބުނީ މީ ވައިޓް ރައިސްއަކާ ކުޅި މަހަކާ. ދެން އޭގެ ތެރެއަށް އަނެއް ކުކުޅު ފައި ލާން އިތުރު ކޮށްލަންތާ މި އުޅެނީ އެހެން ދޯ. ދެން މީ މިކަހަލަ ކަންކަން މާލެ މަގުމަތި މި ދިމާވަނީ. ދެން ހިނގާ ނިންމާލަން. މި ވާ، އަދި ނިންމޭކަށް ނެތެއްނު. އަދި ކުރިއަށް ހާދަ ކަމެއް އެބައޮތޭ. ކޮން ކަމެއް އޮތީ؟ ވާހަކަތައް އެބައޮތެއްނު އަދި. އޭ، އެބަ އަންނަ އެކަމަކު ފާހާނައަށް ޖެހިލާ. އިނގޭ. އޯކޭ، މައްސަލައެއް ނެތް. ޖިނާ ކޮބާ؟ ވިޝް ކޮށްފިންތަ؟ ކާކަށް؟ ދެން ފާހަގަ ކުރި މީހުންނަށް ދޯ؟ ކޯޗެއް؟ ވަރަށް ދުވަސްތައް އައިސްތާ މިހާރު. ކޮން ވާހަކައެއް ތި ދައްކަނީ މިހާރު؟ މިހާރު ދެން މި ރާއްޖޭގަ މި އޮންނަނީ މައިގަނޑު ގޮތެއްގަ އެ އިރެއްގަ އަންނަ ކަމެއް މުޅި ހަތަރު ދަމު އެ ވާހަކައެއްތާ. މި ދުވަސްކޮޅު އޮތީ މުޅިން ކްރިސްމަސްގެ ވާހަކަ. މީ ތީ އަނެއްކާ އަނެއް ވާހަކަ އިއްޔަ. މިހާރު ކްރިސްމަސް ދިޔަތާ ވެއްޖެ ހަފްތާއެއް. އެ ވާހަކައެއް ނޫން މި ބުނީ. ރާއްޖޭގަ އޮންނާނީ އެ އިރެއްގަ އޮންނަ ކަމެކޭ ދެން މުޅި އެ އިރެއްގަ އޮންނަ ކަމެއް ނޫން. މީގެ ހަފްތާއެއް ކުރިން ބޭއްވި އެއްޗެއްގެ ވާހަކަ ތި ދައްކަނީ. މިހާރު ކްރިސްމަސް ގޮއްސި މިހާރު ހަފްތާއެއް ވެއްޖެ. އެކަމަކު ދެން ތި ބުނީ ވެސް ރަނގަޅު ވާހަކައެކޭ. އަދިވެސް މި އަނެއް ސޯޝަލް މީޑިއާ ހާވާލާއިރު މި އޮންނަނީ މި ކްރިސްމަސްގެ ވާހަކަ ދޯ. އެކަމަކު ކްރިސްމަސް އެ މިހާރު ހަފްތާއެއް ވެއްޖެ. މިހާރު ދެން އާ އަހަރުގެ ވާހަކަ އަނެއްހެން އާއްމުކޮށް މިހާރު މީހުން މި ދައްކަނީ ދޯ. ކްރިސްމަސް ފާހަގަ ކުރާ މީހުން ވެސް އެކަން ކޮށް ނިންމާ، ހުރިހާ އެއްޗެއް ވެސް ފޮރުވާ ހަދާފި މިހާރު. ތި ކިޔަނީ އެއްކަ ކްރިސްމަސް ޓްރީގެ ވާހަކަ. ޓްރީއާ އޭތި މީތި ފޮރުވާ ބޮކިތަކާ އެއްޗެހި ވެސް ނަގާފި ކަންނޭނގެ މިހާރު. ނަގާފަ ހުންނާނެ ގިނަ ތަންތަން. ދެން މި އެކަމު ދިވެހިރާއްޖޭގަ މި އޮންނަނީ މިހާރު ހަފްތާއެއް ވެގެން މިދިޔައީ އެކަން ނިންމިފަ. ކްރިސްމަސް ފާހަގަ ކުރި މީހުންނަށް ވުރެ މާ ކަންތައް ބޮޑު ރާއްޖެ މީހުން ދޯ؟ ނިއު އިޔާ ނޫނީ އަހަރު ފަށަން ވާއިރަށް މި އޮންނަނީ އަދިވެސް އެ ވާހަކަ ހުއްޓާ ނުލެވޭ. ދެން އޭނު ދެން ރާއްޖެ މީހުންގެ ގޮތް ދޯ؟ ދެން އެ ވާހަކަ ކްރިސްމަސްގެ އަދި އެނގޭތަ ކްރިސްމަސްގެ ވާހަކަ އެންމެ ވަރުގަދަ މި ދެކެވެނީ ކޮންތާކު؟ ޓުވިޓާ. ޓުވިޓާ ރައުޔުތައް އަންނަނީ. މި ފާހަގަ ކުރާނީތޯ ނޫންތޯ؟ ކުރާނީތޯ ނޫންތޯ؟ އައްޔަ ފާހަގަ ކުރީ ދޯ އެހެން؟ ނޫން، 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 ނޫން. މިހާރު އަހަރުމެން ދެން މިހާރު ސޯޝަލް މީޑިއާގަ މިހެން އުޅޭއިރުގަ ކޮންމެސް ވަރަކަށް މިކަހަލަ ފެންނަނީ ދޯ ކަންތައްތައް ފެންނަނީ. ފެންނައިރުގަ މިހާރު ގިނަ ފަހަރަށް މިކަހަލަ ކަންކަމުގަ ރައުޔު މި އަންނަނީ ޓުވިޓާއިން އަންނަ ރައުޔަކަށް ދެން މި ޖެހެނީ ތަބާވާން ނޫނީ އުޅެން. ދެން އޭގަ މި އިލްމުވެރިން ވެސް އެކި ރައުޔު ނެރޭތާ. ނެރޭ ގޮތަށް އެކި މީހުންގެ އެކި ރައުޔު އައިސް ދެން ބައެއް މީހުން ބުނޭ އޯކޭ ދޯ. އެއްބަޔަކަށް އޯކޭ، އަނެއްބަޔަކަށް އޯކޭ ނޫން ދެން. ދެން މާ ބޮޑަށް ތިކަހަލަ ކަންކަމާ އައްޔަން ވިސްނިޔާ މީގަ ރަނގަޅުވާނެ އިނގޭ. ދެން އަހަރުމެން ހަމަ އާއްމުކޮށް އުޅެމުން އައި ގޮތަށް އުޅުނީމަ ނިމުނީތާ. ކުރިން ވެސް އުޅުނީތާ. ކުރިން ވެސް ކްރިސްމަސް އެއްޗެއް ފާހަގަކޮށްގެނެއް ނޫން އަހަރުމެން އުޅުނީ ކެއްގައިމު ދޯ. ދެން އެކަމު މިހާރު މޮޅު ތަންކޮޅަކީ މިހާރު ދެން އެއްބަޔަކު ދެން އޯކޭ މައްސަލަ ނެތް އެކަން ފާހަގަ ކުރާ ބަޔަކަށް ވިޝް ކުރީޔޯ. ވިޝް ކުރީމަ މި ގޯސް ވަނީ. ދެން އެކަމު އޭގަ ވާނެ ގޮތަކީ އަނެއް ވިޝް އަދި ކުރިޔަސް ނުކުރިޔަސް ޖެހިގެން މި އޮންނަ ރިސޯޓުގަ އެހެރަ އަންނަނީ މި އަނެއް ޖެޓް ސްކީގަ މި ސެންޓަ ކްލޯސް. ސެންޓަ. މަވެސް ރެކުނީ މޭ ތީތި. ޖެޓް ސްކީގަ ސެންޓަ ކްލޯސް ވައްޓާނެ ދޯ، ބޮޑު ސިންގާ ބަނޑެއް ލާފަ، ރަތްކުލައިގެ ފާޑެއްގެ ކޯޓެއް ލައިގެން، މި ފިނި ގައުމެއްވެސް ނޫނޭ. މި އަނެއް ބޭގު އަޅުވާ ހަދިޔާ ބޭގު، ހަދިޔާ. ދެން ކޮންމެ ގޮތެއްވެސް ކޮންމެ އަހަރެއްގެ ވެސް ޖެހޭ ކަމެއްތާ މިދޯ. ހަމަ ތިން ހަތަރު ހަފްތާ ވަންދެން މި ކްރިސްމަސްއެއްގެ ވާހަކަ ދައްކާލަ ދައްކާލަ ކްރިސްމަސް ފާހަގަކުރި މީހުންނަށްވުރެން އަހަރުމެންގެ ހާލު ގޯސް ދޯ. މި ޒުވާބެއްގަ މި ޖެހެނީ މުޅި ޑިސެމްބަރު މަސް އެއްކޮށް ކަހަލަ ގޮތަކަށް. އަނެއްކާ ރޯދަޔާ ހިސާބަށް އަނެއްކާ މި ކްރިސްމަސްގެ ވާހަކަ ދޯ. މިހާރު އަނެއްކާ މިހާރު ދެން މާ ރަނގަޅެއްނު އާ އަހަރުގެ ވާހަކަ ދެއްކިޔަސް މިއޮތީ އާ އަހަރު ލައިގެން ވިއްޔަ. އޭ އައްޔަ އޭ ވަރަށް ބޮޑަށް ސޮރީ އިނގޭ. މަ އަދި ހަނދާން ނެތިފަ މިހިރީ. ހެޕީ ނިއު އިޔާ އައްޔަ. ހެޕީ ނިއު އިޔާ. ދެން އަޑުއަހާ މީހުންނަށް ހެޕީ ނިއު އިޔާ ކިޔަން. އޭ ވަރަށް އެންމެ ފުރަތަމައިން ވެސް ދައްކަން ޖެހޭ ވާހަކައެއް މި ހެޕީ ނިއު. އައްޔަ ނަސީބެއް ނުވާނެ ހަނދާން ކޮށްދިންކަން. ދެން ފަހަތުކޮޅަށް އައިސް ވެސް ހަނދާން ވިކަން ރަނގަޅުތާ. އޭ ހެޕީ ނިއު އިޔާ އިނގޭ. Call in all your friends, shout and dance, be in trend. New Year has come, so clap your hands and jump, jump. Happy New Year, Happy New Year, Happy New Year. Wish you a Happy New Year, Happy New Year, Happy New Year, Happy New Year. Wish you a Happy New Year. އާ އަހަރުގަ ކޮބާތަ އައްޔަގެ ރެޒޮލޫޝަންއަކީ؟ މިހާރު ކޮންމެ މީހެއްގެ ވެސް އިންނާނެ ދޯ. އަދި ހާއްސަކޮށް މި ސޯޝަލް މީޑިއާ މީހުން ހާވާލާ ބުނާ ތިމަންނަގެ ނިއު އިޔާ ރެޒޮލޫޝަންއަކީ މިއީ ދޯ. އަނެއް މި 2021 ވަނަ އަހަރު ތިމަންނަ ހުންނާނެ ސިންގަލް ކޮށޭ ދޯ. ދެން އަނެކަކު އިންނާނެ ޖަހާ ދޯ ތިމަންނަ އަނެއް މި އަހަރު ދާނެ ޖިމަށް ދޯ. ދެން އަނެކަކު އިންނާނެ ތިމަންނަ އާ އަނެއް ކަމެއް ފައްޓާނަމޭ ދޯ. ކޮންމެސް އެކަހަލަ ކަމެއް. އަނެއްކާ އިނގޭތަ މި ރާއްޖޭގަ މި ހިންގާ ޖިމްތަކާ ދޯ، މި ހުންނަ އެކްސަސައިޒް ކްލާސްތަކާ ދޯ، މޫތު ކަސްރަތު ޕްރޮގްރާމްތަކާ ދޯ، މީތިއްސަށް އެންމެ ފައިދާވާ ދުވަސްކޮޅަކީ މިއޭ. އާ އަހަރު ފެށޭ ދުވަސްކޮޅު. އާ އަހަރު ފެށޭ ދުވަސްކޮޅު ޖިމްތަކުގެ މެމްބަޝިޕް ވެސް ދާނެ ސަތޭކައިން ހާހަށް. ދެން އަނެއް މި ތި ޓްރެކް ސަރަހައްދަށް ދާއިރު ތި އަނެއް އޮންނާނެތާ މޫދު ވެސް ހަމަ ފުރިފަ. މޫދު ކަސްރަތު ކުރާ މީހުން. އެކަމަކު އެއްކަލަ ހަމަ ޖެނުއަރީ މަހުގެ ފަހުކޮޅަށް ދިޔައިމަ ދެން ތި މީހަކު ވެސް ފެންނަނީ. ފަނަރާ ފެށިގެން ދޯ؟ އެ ދުވަސްކޮޅެއްގެ ކަމެއް. މި ދިވެހި ހަމަ ކޮންމެ އަހަރެއް ވެސް ފަށާނީ ހަމަ ބޮންތީގަ. ބޮންތީގަ ފަށާފަ ދެން އެ ދާ ގޮތަށް ދެން މަޑުމަޑުން މަޑުމަޑުން ގޮއްސަ ދެން އަހަރު ނިންމާލަނީ ކްރިސްމަސް ޒުވާބު. މި ވަރަށް ރޭވިގެން މި ދިވެހިން މިދަނީ ވަރަށް ސަޅިކޮށޭ އަސްލު ހުރިހާ ކަމެއް ވެސް މި ރޭވިގެން. އެހެން މުޅި އަހަރަށް ޕްލޭން ވެފަ މި އޮންނަނީ. ދެން އެކަމަކު މަޑުކޮށް ދެން. އައްޔަގެ ނިއު އިޔާ ރެޒޮލޫޝަނަކީ ކޮބާ؟ އައްޔަ މީހަކާ އިންނަ ވާހަކަ މާ އަޑުއެހިން. އެއީ ތަނެއްކަ. ނިއު އިޔާ ރެޒޮލޫޝަނެއް ނޫން. އެއީކީ ރެޒޮލޫޝަނެއް ނޫން ދޯ ދެން. އެއީ ދެން ދުނިޔޭގަ ތިބިއްޔާ ކޮންމެ މީހަކު ވެސް ކުރަން ޖެހޭނެ ކަމެއްތާ. އެހެން މީހުން ވެސް އަނެއްހެން ކޮށް އުޅޭތީ، ޕްރޮޑިއުސަރު ވެސް މީހަކާ އިނދެގެން އުޅޭތީ ދެން އައްޔަ ވެސް ދެން ތިކަމާ ދޯ ތި އުޅެނީ. ދެން އަނެއްހެން އުޅެނީ. ޕްރޮޑިއުސަރު ވަރަށް ރޮމޭންޓިކް ކޮށް ދޯ އެ އުޅެނީ ދެން އެހެންވީމަ. ތި ވެސް ދެން މަ އަޑުއަހާފައިން ގޮތުން ވެއްޖިއްޔާ ތި ވަރަށް އެހެން އުޅޭ މީހެއްތި. މަގޭ؟ ނޫން، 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 ނޫން. އަހަރެން ދެން މީހުން ދައްކާ ވާހަކަ ދޯ ދެން. އޯކޭ، އޯކޭ. ކޮބާތަ އައްޔަގެ ނިއު އިޔާ ރެޒޮލޫޝަނަކީ؟ ރެޒޮލިއުޝަން ދޯ، ރެޒޮލިއުޝަނެއް އަނެއްހެން މާ ބޮޑު ނޭ. އެއީ؟ ދެން އަހަރުންނަށް މި އޮންނަ ގޮތަކީ ދެން އޭރަކު ދެން އެ އުޅެން އެންމެ ރަނގަޅަށް ދާ ގޮތަކަށް ދުއްވާލީމަ. ތީ އެއްވެސް ކަހަލަ ގޮތެއް ފޮތެއް އޮންނަ މީހެއް ނޫން ދޯ؟ އެހެނެއް ނޫން. ދެން ނިއު އިޔާ މިސާލަކަށް އިނގޭ. ނިއު އިޔާ ރެޒޮލިއުޝަނެކޭ ކިޔާގެން ތީ މިސާލަކަށް ބުނަންޏާ ހިނގާ ވަކި ވަރަކަށް ބަރުދަން ލުއި ކުރަން ބަލާ މީހުން. ހަމަ ތިބުނާހެން ވާމަ ފަނަރާން ފެށިގެން ނޯންނާނެ ކަމެއް. ފުރަތަމަ 10 ދުވަހު ވަރަށް ހޭވައްޓާލާ ބުރިޖަށްވެސް އަރާނެ، ބުރިޖު އިވަނެ ވައްޓާލަފާނެހެން ދުވާވަރުން ވެސް. އެކަހަލަ ގޮތަކަށް މިދަނީ ދެން އެހެން. އެކަމަކު އިނގޭ ތިހެން ބުނީމަ މި ހަނދާންވީ އިނގޭ. މި ލޮކްޑައުންއަށް ފަހު، ލޮކްޑައުން ގާތްގަނޑަކަށް ރާއްޖެ މިއޮތީ ގާތްގަނޑަކަށް އަނެއް 2 މަންތްސް ވަންދެން އޮތްތާ ދޯ. އޭޕްރީލް، މޭ، ދެން މުޅި ބޮޑު ރޯދަ މަހަކާ އެކީގަ ހަމަ އެހެންތާ މި އޮތީ ދޯ. އެހެން، އެހެން. މުޅި އަހަރު ދިޔައީ. ދެން ލޮކްޑައުން ދޫކޮށްލީމަ ދެން މި ހުންނަ ވަގުތުތަކުގެ ތެރޭގަ ހާއްސަކޮށް މި ފަތިސް ގަޑީގަޔާ، އިރުއޮއްސޭ ގަޑީގަ. އިރުއޮއްސޭ ގަޑީގަޔާ މާލެ ވަށާ އެ ދުވާ ގުރޫޕް އިނގޭ. ހާދަ ބައެކޭ. މީގެން ވެސް މި އެނގެނީ އަހަރުމެން ސިއްހަތަށް މިދޭ އަހައްމިޔަތުކަން ދޯ. ވަރަށް ރަނގަޅަށް ސިއްހަތަށް އަހައްމިޔަތުކަން ދީގެން އަނެއް ހަމަ ދުވުމުގަ އަނެއްކާ ދުވާއިރު އެ ހުންނަ ގޮތް ދޯ. ބައެއް މީހުން ހުރޭ އަނެއް ސޫޓު ވައްޓާލާ. ސޫޓޭ މި ބުނަނީ ޖެކެޓު ދޯ. ޖެކެޓު ލައިގެން. މި ވިންޓާގަ މި ބޭނުންކުރާ ކަހަލަ އެއްޗިހި ބޭނުންކޮށްގެން ތެ ކޮންމެ ގޮތެއް ވެސް ދެން ވަރަށް އަސްލު އުފާވޭ. ބައެއްފަހަރު އަނެއް ހިތަށްވެސް އަރާ އެމީހުންނާ ޖޮއިންވާން ދާންވީ އޭ ދޯ. އެކަމަކު ދެން މާ ކަންނެތް ދޯ ދެން އެހެން ވެގެން ހައްތާސި. އެކަމަކު ދެން އަސްލު ވަރަށް އެމީހުންނާ ބައިވެރިވެގެން އެކަން ކުރާހިތްވޭ އިނގޭ މަވެސް. ތި ވާހަކަ އަސްލު ދައްކާލަން ވަރަށް ގިނަ ވެއްޖެ އިނގޭ. މީ އަނެއް އަސްލު ސަޅި ކަމެކޭ ދޯ. އަސްލު ރަނގަޅު ކަމެއް ދެން. އެކަމު ގިނަ ފަހަރަށް ވާގޮތް ބުނަންތަ؟ މިހާރު މިސާލަކަށް ތި އައްޔަ ވާގޮތް ޔަގީން ވެއްޖެ. ގިނަ ފަހަރަށް ހަމަ ގިނަ މީހުންނަށް ވަނީ މިހެން އިނގޭ. މިސާލަކަށް އަހަރެންނާ ޖިނާޔާ ދެ މީހުން މިސާލަކަށް އެއްބަސްވީ ދާން. ދެ މީހުން އެކީ ދާން އުޅެފިއްޖެއްކާ ނުވާނެ. ނުވާ، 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 ނުވާ. މިހާރު މިސާލަކަށް އަހަރެން ދެ ދުވަހަކު ގޮއްސަ އެ މި އުޅެނީ އޮފީހުގަ ކުޑަކޮށް ބިޒީވެގެންނޭ. މިއަދު ނެތޭ ދެވޭކަށް. ދެން ޖިނާ ހުންނަ މި ނުގޮސް. އެހެން އާއްމުކޮށް ވާނީ. އެހެން ވާނީ. އެހެންވީމަ އެކަނި އެކަނި ދިޔައްޔާ މާ ރަނގަޅޭ. އާއްމުކޮށް ވަރަށް ނުފެނޭ މި ގުރޫޕު ހަދައިގެން މިހެން އުޅޭތަން ދޯ. ދުވާއިރު ވެސް ދޯ. އެމީހަކާ އެމީހެއް އޮންނާނެ. ދެން މީހާ ދެން އެމީހަކު އަނެއް ބޭނުންވާ ވަރަށް ދުވެލާފަ ގެޔަށް ދާނެ ދޯ. އަނެއްކާ މި ބައެއް ރޭރޭ އެބަ ފެނޭ ތަންކޮޅެއް ދަންކޮށްލާފަ ވެސް ގާތްގަނޑަކަށް 11ގެ ފަހުން ވެސް ދުވާލު. ދެން މިހާރު އަހަރުމެން އާއްމުކޮށް ބުނާ ނަމަ ގޮތުން ނަމަ ނިއުޔޯކް ސިޓީއެއް ނޫން މީ. The city that never sleeps. ތީ ރަނގަޅު ވާހަކައެކޭ ތީ. އަސްލު އަނެއް ނިއުޔޯކާ ރާއްޖެއާ ހަމަ އެއްގޮތް ދޯ. އެއްގޮތަކަށް. ބައެއްފަހަރު ތީ އަނެއް މި ބޭރުބަކުން ދުއްވާލާ ދާއިރު ހީވޭ މި ނިއުޔޯކް ސިޓީއޭ މި ދޯ. ބައެއްފަހަރު، ބައެއްފަހަރު. ވަރަށް ބޮޑަށް ހީވޭ. ދެން ތި އަމީނީމަގު ތަންތަނުންނާ ދެން އައްޔަ އެންމެ ގިނައިން ތި ދުއްވާ ކޮން މަގެއްތަ ތީ؟ މަޖީދީ މަގު. މަޖީދީ މަގު. މަޖީދީ މަގު އެ ދެން އަނެއްހެން ރައުންޑެއް ޖަހާލަން ކޮންމެ ދުވަހަކުވެސް ޖެހޭ މަގެއް ދޯ. އެ ކީއްކުރަން؟ އެ ދެން އެންމެ ރަނގަޅު މަގުތާ އެ ދެން ކާރުބާރު ބޮޑުވުމާ، ފިހާރަތައް ވެސް އޮންނަނީ އެ މަގުގަ. އެހެންވީމަ އައްޔަ ނިއުޔޯކް ސިޓީ ފީލް ގެންނަން ވެގެން ދުއްވަނީ ދޯ ހަމަ ތި. ދެން މިހާރު މާލެ މަގުމަތީގެ ބުރެއް ޖަހާނުލާ ދުވަހެއް ދެން ވަރަށް ވައި ދުވަހަކަށް ދޯ ވާނީ. ބުރުޖެހުމަކީ މި އޮންނަ ކަމެކޭ ދޯ. އެހެންވީމަ މީގަ އަނެއް މި ބުރުޖެހުން ކޮންމެހެން ވެސް ޖެހޭ ދޯ މިކަން ކުރަން. ސައިކަލުގަ ބުރު ޖަހާ މީހުން، ޖޮގިންގަ ބުރު ޖަހާ މީހުން. އޭ ވަރަށް އެހެން ކަހަލަ ހިތްހަމަޖެހުމެއް އާދޭ. ބުރު ޖެހުމަކީ. ބުރު ޖަހާލުން. އެހެންވީމަ ތި ޕެޓްރޯލް ވިއްކާ ކުންފުނިތަކަށް ވަރަށް ފައިދާތާ އައްޔަ ދޯ. އެހެންވީމަ މި ނިއު އިޔާގެ ވާހަކަ މިހެން ދައްކާލެވުނީމަ މި ނިއު އިޔާއާ ގުޅިގެން އައްޔަ ތި ބުނާ ގޮތުން ވެއްޖާ ނެތް ދޯ އެއްވެސް ކަހަލަ މި ނިންމުމެއް ނިންމާ. އަހަރާ ދިމާކޮށް. ރެޒޮލޫޝަން. އަހަރެން އަދި ނެތް. ދެން ޖިނާ އެބައޮތްތަނެއް. އޮތޭ. ހިއްސާކޮށްލަން ވީ. އަހަންނަކަށް ވާ ނުކެރޭނެ މީ ދަ މޯލްޑިވިއަން ޕޮޑްކާސްޓްގަ ދައްކާ ކަހަލަ ވާހަކައެއް ދޯ. އެ ވަރަށް ސީކްރެޓް، އެ ސީކްރެޓް. އެހެންތަ؟ މަޑުކޮށްބަލަ. އެހެން ވެއްޖެ ޕޮޑްކާސްޓް ނިންމާފަ ބުނެލެވޭނެތަ؟ ވަރަށް ވިސްނާނަން ތިކަމާގެ. ވަރަށް ހީނުވޭ މަ މީހެއް ކައިރީ އެވާހަކަ ދައްކަން ކެރޭ. އެހެންވީމަ ދެން ކުރިއަށް މިއޮތް ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ އަހަރުމެންނަށް ތިކަން ފެންނާނެ. ނިއު އިޔާ ރެޒޮލޫޝަން އޭ ކިޔަން ދޯ. އޭގަ ބާންޑޭކި މަ ބޭނުމިއްޔާ އޭތި ފެއްޓިދާނެ މާދަމާ ވެސް ދޯ. އޭތި ބޭނުމިއްޔާ އަނެއް ރޯދައަށް ފަހު ވެސް، އޭ ބޭނުމިއްޔާ އަނެއް 2021 ވަނަ އަހަރުގެ އެ ކޮންމެ ދުވަސްވަރެއްގަސް އެކަން ކުރެވޭނެ ދޯ. މިހާރު އަހަރުމެންނަށް މި ވާގޮތަކީ ނިއު އިޔާ ރެޒޮލޫޝަން އެބަ ޖެހޭ އެއްވަނަ ދުވަހު ފައްޓަން. އެއްވަނަ ދުވަހު ނުފެއްޓިއްޖެޔާ އޭ ވަރަށް ސަކަރާތޭ ދޯ. ތިމަންނަ ނިއު އިޔާ ރެޒޮލޫޝަން ހަދަން އުޅެނިކޮށް މިހާރު މި ދުވަސް މި ފަހަނައަޅައިގެން ދިޔައީ. މިހާރު މީކީ ޖެނުއަރީ މަހުގެ ސެކަންޑޭ ދޯ. އެހެންވީމަ އަނެއްކާ އަންނަ އަހަރޭ މިކަން މި ކުރަން ޖެހޭނެ ދޯ. މިހާރު އެއީ ވަރަށް ބޮޑު މިސްކޮންސެޕްޝަން އިނގޭ. މިހާރު މި ވާގޮތަކީ މި ޖެހޭނެ ކޮންމެހެން ހަދާފަވެސް މި ޖެނުއަރީ މަހުގެ އެއްވަނަ ދުވަހު ފައްޓަން. އެއީއެއް ނޫން މިކަން އޮން މިހާރު. އަނެއްކާ ޕްރޮޑިއުސަރު މި ޖެނުއަރީ މަހުގެ އެއްވަނަ ދުވަހު ޕޮޑްކާސްޓް މި ފެށީ އެހެންބާ؟ އޭނަގެ ރެޒޮލިއުޝަން ކަންނޭނގެ މިއާ. އެހެންނެއް ނޫން. އަސްލު މި އެމީހަކު ބޭނުންވާ ދުވަހަކު، އެމީހަކު އެންމެ ކޮމްފޮޓަބަލް ވާ ދުވަހަކު ހަމަ ފައްޓަން އިނގޭ. މިހާރު ޖިނާ ތި ވާހަކަތައް ހުރި ގޮތުން އަހަރެންނަށް މިހާރު ޝައްކުވެއްޖެ. ކޯޗު؟ ޖިނާ މީހަކާ އިންނަން ތިއުޅޭ. އޯ، ލާ އިލާހަ ގެރެންޓީ. އިއްލައްލާހް. އަދި ނެތް އެކަހަލަ ވިސްނުން. އަދި ޒުވާނެއްނު މިހިރީ ބޭ. އަދި ސްޓިލް ޔަންގް ހަމަ ދޯ. ސުވީޓް ކިތަކެއްގަ؟ ސުވީޓް ދެން ތި އަނެއްކާ ތި ގޯސްވަނީ އޭތި. މަށަށް ހީވަނީ މިހާރު މާގިނަ ވާހަކަ ދެއްކިއްޖެހެން. މަށަށް ދެން ފެންނަން ދެން ނިންމާލަން އަނެއް. މިހާރު ދެން މިހާރު އަނެއް ޕްރޮޑިއުސަރަށް ވެސް ނާ. މިކަން މިއޮތީ ފެށިފަތާ. ދެން އެހެންވީމަ އަނެއް ހަފްތާއަކު އެއްފަހަރު ކަހަލަ ގޮތަކަށް ގެނެސްދެވޭނެ ކަމަށް. ދެން މީގަ އަނެއް އެހުންތެރިންނަށް އޮތް ވަރަށް މުހިއްމު ވާހަކައެއް އަދިވެސް އޮވޭ އިނގޭ. މި ކޮންމެ ހަފްތާއަކު އަނެއް އަހަންނާ އައްޔާ ދެމީހުންނެއް ނޫން މިއަށް އަރާނީ. މިއަށް ދެން ވަރަށް ބައިވަރު މީހުން އަރާނެ. މި ހަމަ ދަ މޯލްޑިވިއަން ޕޮޑްކާސްޓް މީކަ ހަމަ ރައްޔިތުންގެ އެއްޗެއް މި އެއްޗަކީ ދޯ. ރައްޔިތުންގެ އެއްޗެއް، ކޮފީ މޭޒުތަކުގަ ދެކެވޭ ވާހަކަތައް ހަމަ މި ރައްޔިތުންނާ ދެން އަނެއް މީގަ ދައްކާނެ ވަރަށް ބައިވަރު ވާހަކަ. ބައެއްފަހަރު ސިޔާސީ ވާހަކަވެސް ދައްކާނެ، ބައެއްފަހަރު އަނެއް ތަންކޮޅެއް މި ސޯޝަލް ވާހަކަވެސް ދައްކާނެ، ޖޯކު ކިޔުން ވެސް އޮންނާނެ، މިއުޒިކްގެ ވާހަކަ ވެސް އޮންނާނެ. ދެން ގޮސް އަނެއް މި އެކި ކަހަލަ ކުޅިވަރުތަކުގެ ވާހަކަ. އޭ ކުޅިވަރޭ ބުނީމަ، އޭ ރާއްޖޭގެ ޕެޕް ގާޑިއޯލާ އިސްތިއުފާ ދީފި. އޭ ތީ އެކަމު އަހަރުން ދައްކަން ރަނގަޅު ވާހަކަ. އެ ކީއްވެގެން ރާއްޖޭގަ ޕެޕް އިސްތިއުފާ ދިނީ؟ މި ރާއްޖޭގަ ޕެޕް އިސްތިއުފާ ދިނީމަ އައްޔަކަށް ނުވޭ މާބޮޑު ކަމަކަށް. ނޫން، ނޫން، ނޫން. ރާއްޖޭގަ ޕެޕް އަނެއްކާ މި ވާގޮތަކީ އަނެއް މި މިދިޔަ އަހަރު، މި 2020 ވަނަ އަހަރު އޭނަ މި ހުރީ ކޮންތާކުތަ؟ މި ބަންގާޅު. ބަންގާޅުން ވެސް އިސްތިއުފާ ދިނީ. ބަންގާޅަށް ވެސް ގޮއްސަ ދެން އަހަރުމެން ވަރަށް ފަހުރުވެރިވި އިނގޭ އަސްލު. ރާއްޖޭގެ ކޯޗެއް ދޯ، ފުޓުބޯޅަ ކޯޗެއް. ރާއްޖޭގެ ޕެޕް ގާޑިއޯލާ ދޯ. ބަންގާޅުގެ ޓީމަކަށް، ބަންގާޅުގަ ސަނަކަ އާދައިގެ ޓީމެއް ނޫންކަމަށް ވަނީ އިނގޭ. ބަންގާޅުގަ ހަމަ ސަޅި ފެންވަރެއްގެ ހަމަ އަނެއް ޓީމެއްކަމަށް ވަނީ. އެ ޓީމު ކައިރިއަށް ގޮއްސަ ދެން 3 މަސް ފަހުން އިސްތިއުފާ ދީފަ އައިސް ދޯ. ދެން އަނެއް މި އަނެއް އެހެން ދަމުން ދަމުން ގޮއްސަ މި އާ ސީޒަން މިހާރު ފައްޓަން އެބަ ދޭތާ ކުރިއަށް ދޯ. އާ ސީޒަން ފައްޓާފަ އަނެއްކާސް 3 މަސް ފަހުން އެ ޓީމުވެސް ދޫކޮށްލާ. އެހެންވީމަ މި ރާއްޖޭގެ ޕެޕް ގާޑިއޯލާ މި ވަނީ ބޮޑު ފްލޮޕަކަށް ކަންނޭނގެ އަނެއްހެން ބުނަންޏާ. މިހާރު ނަތީޖާ ނުނެރެވިގެން ކަމަށް ގިނަ މީހުން ބުނަނީ. އެކަމަކު ހަތް ލަނޑު ޖެހި ކޮންމެސް އެއް ޓީމެއްގެ ކޮޅަށް. ދެން ނޭނގެ ކޮން ޓީމެއްކަމެއް. ދެން އެ ގައިމުވެސް ހަތް ލަނޑު ޖަހާފަ ޖެހިގެން އައި މެޗުގަ 0-0ކުން އެއްވަރު ވެފަ އެ މެޗަށް ފަހު އިސްތިއުފާ. މި އެހެންވީމަ ދެން ރާއްޖޭގަ ޕެޕް ގާޑިއޯލާ ދެން ހަމަ އައްސަރި ބަހާ ސާބަސް ތިވާ ކޯޗެއް ތި އޮތީ ލިބިފަ އިނގޭ. ތީ ކޯޗުންނަކީ އިނގޭ. އެހެންވީމަ ވަރަށް ދެން ތަރުހީބު ދޭން ޖެހޭނެ. ތަރުހީބު. އެއީ އެހެން ކޯޗެއް. އެއީ އެހެން ކޯޗެއް. ކޯޗެއް ހޭ؟ ކޮން؟ އެއީ އެހެން ކޯޗެއްތާއޭ. އޯ، ތިކަން ފުޓުބޯޅަ ކޯޗެއްތާއޭ ތި ދޯ. ނޭނގޭނެ ދޯ، ތިފާޑަށް ވާހަކަ ދެއްކީމަ ތި ވާހަކަ ދައްކާ ގޮތެއް ނޫނެއްނު. އޭ، މާ ގިނަ މިހާރު އައްޔަ ތި ވާހަކަ ދައްކަން، މިހާރު މިތަނުން ދާން ވެއްޖެ. މިހާރު ނިންމާލަން ވެއްޖެ، މިހާރު ފޯނެއް ވެސް އެބަ ދޭ. އައްޔަ ނިންމާލަން. އެހެންވީމާ މި ދެއްކި ވާހަކަޔަކީ ކޮބާ؟ މި ދެއްކި ވާހަކަޔަކީ މި މޯލްޑިވިއަން ޕޮޑްކާސްޓް އޮންނާނެ ހަފްތާއަކު އެއްފަހަރު، ކޮންމެ ހަފްތާއަކު އަންނާނީ ޖިނާޔާ އަލީގެ މި ސަކަރާތުގެ ވާހަކައެއް ނޫނޭ. އަނެއް މީގަ އެކި މީހުން މީގަ ބައިވެރިވާނެ، އެކި ފަންނާނުން މީގަ ބައިވެރިވާނެ، އެކި ކަހަލަ ސުޕަސްޓާރުންނާ ދެން ފުޓުބޯޅަ ކޯޗުން އަނެއްކާ ބައިވެރިވާނެ. އެކި ރަހަތައް ފެންނާނެ. އެހެންވީމަ ދެން އައިސްދާނެ ފުޓުބޯޅަ ކޯޗެއް ވެސް. މީގަ ވާނެ ގޮތަކީ މީކީ ދަ މޯލްޑިވިއަން ޕޮޑްކާސްޓް، ދަ މޯލްޑިވިއަން ޕޮޑްކާސްޓްގަ އޮންނާނީ ރާއްޖޭގެ ވާހަކަ، ވަކި އަހަރުމެން ދެމީހުންގެ ވާހަކައެއް ނޫން. މީގަ އޮންނާނެ ހުރިހާ ވާހަކައެއް ވެސް. އެހެންވީމަ ކުރިއަށް ހުރި މި އެޕިސޯޑްތައް މަށަށް ހީވޭ ވަރަށް ސަޅިވާނެ އިނގޭ. އެހެންވެ މިފަހަރު ދެން ނިންމާލަމާ މިރޭ ދޯ. އާ، ދެން ނިންމާލަން. ދެން މިކަން ވެސް މޮތި ފެށިފަތާ ދޯ. ޕްރޮޑިއުސަރެއް ނެތަސް. ޗާއު. ޗާއު. Maldivian podcast. Maldivian podcast.